Now, I take the privilege to introduce the first of our chief guests for today's unique ceremony. It's a great man. Siryam Kyun has been a technical teacher for 28 years, of which have been spent in farming and fishing village. This is a challenging teaching environment as students at high school in these areas sometimes have poor basic education. A sense of defeat about their prospects and resultant lack of motivation. Many are from socially vulnerable and disadvantaged family on low incomes. Their health may be poor and any special educational needs are often unrecognized. In order to contribute towards their families' living and school expenses, many students are also working part-time jobs after school. John Young has dealt with this challenge in a number of productive ways. As the director of the automobile department at Jongnam Jin Industrial High School, he has vastly expanded the range of vocational qualifications that students can take, teaching various courses on welding, automobile maintenance, construction, computer-aided design, and 3D scanning within the regular school curriculum. Since many students struggle with time-consuming side jobs to pay for their living expenses and certification fee, John Yoon lends them money that is then paid back from the wage they receive in their future work placement. He has also created a variety of job clubs centered on gaining licenses for agricultural machine maintenance, forklift and excavator use, and bulldozer and crane operation as well, or courses for PowerPoint, Excel, and Photoshop. Sir John Kyung is exceptionally dedicated providing after school activity and courses every night at 10 p.m. and teaching 40 hours to give his students the access they needed. In 2012, he participated in the after-school activities and on average, they achieved 70 vocational certificates per person. Hong Jo Gwen Jang Medal, the Education Minister Award and the Health and Welfare Minister Award. It's awarded the Global Teacher Prize, Jong Hyun Wolf, who's the fund to supplement the local children's center with computers, as well as supporting other after-school activities in the regional farming and fishing village. He would also like to create a fund for students who face financial difficulty in preparing for their future. To answer, the money is not an obstacle for students wishing to acquire education and skill. Please, Siryong, you are welcome on our virtual stage. Welcome, Sia. Please unmute yourself, Sia. We don't hear nothing. Yes. Okay. Everyone, nice to meet you. Let me introduce myself. I am teacher Yun Jung-hyun of South Korea. I haven't used English for 30 years. So it is hard to listen and talk. However, writing and reading are possible. I hope you understand my situation. 끊임없는 도전에 대해서 이야기하겠습니다. 간단히 내 소개를 하겠습니다. 저는 한국에서 고등학교 교사로 근무하고 있습니다. 주요 수상 경력은 홍조 군정훈장을 수상했고 2020년 글로벌 티처 프라이즈 탑10 파이널리스트입니다. 저는 31년 교직 생활 중 30년을 농어촌 학교에서 근무했습니다. 학생 교육 환경에 대해서 이야기하겠습니다. 전라남도 농어촌에 소재하고 있는 특성화 고등학교는 입학 당시 중학교 성적이 대부분 80에서 100%에 해당되는 하위권의 학생들이 입학합니다. 자동차과에 입학한 학생들 대다수가 자동차과에 흥미를 느껴서 입학한 것은 아닙니다.
농어촌 소재 특성화 고등학생들은 기초 학력도 저조할 뿐 아니라 공부를 하려는 의지가 박약하고 패배 의식이 젖어 있으며 의욕을 상실한 경우가 대부분입니다. 학교 생활과 인생의 뚜렷한 목표 의식이 없어서 학교 생활이 매우 불안정하고 흥미를 가지지 못해 결석이나 무단 조퇴, 무단 결과가 많은 편입니다. 기초생활수급자, 차상위계층, 조선가정, 이혼가정, 소년소중가정, 보호관찰 대상 등 사회 취약계층과 결성가정 학생도 많고 생활환경이 극히 열악한 편입니다. 가족들의 생활비 일부와 학교 다니는 경비를 마련하기 위해 다수의 학생들이 하기 위해 아르바이트를 하고 있는 실정입니다. 아무런 기술 없이 졸업하면 가난의 대물림을 하는 경우가 대부분입니다. 30년 동안 교육 주안점에 대해서 이야기하겠습니다. 학생들의 생활환경이 곤란하기 때문에 기술 습득을 위한 학원을 다닐 만한 여력도 없고 시골이라서 학원이 없어서 공교육을 통한 학교 교육만으로 해결해야 했습니다. 농어촌은 사회 취약계층도 많고 학교에 의지하는 학생들이 많아서 더욱더 학교의 역할이 중요했습니다. 이러한 해결 방법으로 첫째, 기초 학력 부족으로 공부에 대한 열의가 부족하여 공부와 기술 습득을 지원하는 방향으로 방과 후 활동과 동아리 프로그램을 이용했습니다. 둘째, 자기 중심적 사고 방식에서 벗어나 배려하고 나누는 더불어 사는 인성 교육을 위해 학교와 지역 사회를 연결한 봉사 활동을 실시했습니다. 나의 지도 방법을 소개하겠습니다. 먼저 컴퓨터 지도 방법에 대해서 이야기하겠습니다. 내가 근무하는 학교는 상업과가 있습니다. 오후 5시가 되면 상업과 교사들이 퇴근을 합니다. 상업과도 방과 후에 상업과 학생들을 가르칩니다. 방과 후에 자동차 학생들에게 컴퓨터를 가르쳐주라고 상업과 교사들에게 부탁할 수가 없습니다. 오직 자동차과 자체적으로 해결해야 했습니다. 나는 컴맹이입니다. 컴퓨터를 다룰지 모릅니다. 문서 작성할 때마다 젊은 선생들에게 물어봅니다. 비록 내가 컴퓨터를 모르지만 한국에서 내 제자들이 컴퓨터 자격증을 가장 많이 취득한 방법을 설명하겠습니다. 내가 근무하고 있는 학교, 고등학교는 학생들이 기술을 배우는 학교입니다. 기술을 배우는 것이 우선입니다. 정규 교육 과정은 거의 모두 기술을 배우는 과목입니다. 물론 컴퓨터 교육 과목도 있지만은 배우는 시간이 아주 적습니다. 현대 사회를 살아가는데 컴퓨터를 잘 다뤄야 합니다. 그래서 학생들에게 꼭 필요한 워드, 엑셀, 파워포인트를 방과 후에 가르쳤습니다. 내가 컴퓨터를 모르기 때문에 학생들에게 컴퓨터 문서 작성법을 설명해 줄 수가 없습니다. 그래서 학교 수업이 끝나면 방과 후에 학생들을 컴퓨터실로 모입니다. 학생들에게 자기가 잘하는 부분을 질문합니다. 어떤 학생들은 표를 잘 만들고 어떤 학생은 수식을 잘 만들고 그리고 어떤 학생은 워드를 잘합니다. 어떤 학생은 파워포인트를 잘합니다. 나는 학생들이 잘하는 부분을 서로 모아서 워드, 파워포인트, 엑셀을 하는 방법을 완성시켰습니다. 학생들이 학생마다 잘하는 항목이 분명히 있습니다. 컴퓨터를 잘하는 부분을 가지고 있는 학생이 잘 모르는 학생에게 설명을 해줍니다. 이렇게 해서 선두 학생이 완전히 파워포인트, 워드, 파워포인트, 엑셀을 완성합니다. 그 다음 선두 학생이 피라미드 형식으로 다른 학생들에게 지도를 했습니다. 교사이지만 내가 잘 알지 못하기 때문에 학생들에게 설명을 해줄 수가 없습니다. 학생이 학생들에게 설명을 해줬습니다. 교사인 나는 관리만 잘 했습니다. 포토샵 지도 방법에 대해서 이야기하겠습니다. 포토샵 지도 방법은 특이하게 했습니다.
포토샵을 아는 학생이 없었습니다. 학생들이 꼭 배워야 하고 포토샵 자격증을 취득하기 위해서는 연습을 해야 했습니다. 내가 근무하는 학교는 상업과가 있습니다. 상업과에서는 상업과 학생들이 포토샵을 배웁니다. 포토샵을 자격증을 취득한 여학생이 있었습니다. 그 여학생이 자동차과 남학생과 친구였습니다. 그래서 여학생에게 자동차과 남학생에게 포토샵을 가르쳐 달라고 부탁을 했습니다. 여학생이 학생이라서 학생들을 가르치는 방법을 모릅니다. 내가 여학생 옆에서 학생들을 가르치는 방법을 도와주었습니다. 포토샵을 학생들이 배웠습니다. 이렇게 해서 자동차 학생들이 3년 동안 걸쳐서 40명이나 포토샵 자격증을 취득했습니다. 방법이 없으면 포기하지 않고 방법을 스스로 찾았습니다. 이렇게 학생들을 교육시켜서 한국 전체 고등학교 중에서 컴퓨터 자격증을 제일 많이 취득하게 했습니다. 또한 학교 교육에서는 학생들이 스스로 할 수 있는 능력을 키워주는 것이 중요합니다. 즉 학교는 학생들에게 낚시하는 방법을 가르쳐주는 것입니다. 고기를 낚아서 학생들에게 주는 것은 아닙니다. 고기를 낚아서 학생들에게 주는 교육을 해서는 안 됩니다. 교사는 학생들의 능력을 발견해주고 키워줘야 합니다. 기업도 마찬가지입니다. 사원들의 능력을 최대한 발휘할 수 있는 환경을 만들어줘야 합니다. 회사 사원의 발전이 회사 발전과 직접적으로 연결되기 때문입니다. 교사는 모든 것을 다 알고 학생들에게 교육한다는 것은 불가능합니다. 교사가 알지 못하면 방법을 찾아서 학생들을 가르쳐야 합니다. 방법이 없다면 방법을 찾으면 됩니다. 내가 컴퓨터를 모른다 해서 방법을 찾지 않았다면 아마도 내 제자들은 컴퓨터 사용법을 모르고 졸업을 했을 것입니다. 나는 방법을 찾으려고 노력과 생각을 남들보다 많이 했습니다. 그리고 어려운 난관이 있더라도 극복을 했습니다. 그 방법을 찾아서 포기하지 않고 꾸준히 추진했습니다. 관성어 중에는 코이라는 물고기 삶은 아주 특이합니다. 이 물고기가 작은 어항에다 기르면 5에서 8cm밖에 자라지 않지만 커다란 수족관이나 연못에 넣어두면 15에서 25cm까지 자랍니다. 그리고 강물에 방류하면 90에서 120cm까지 성장합니다. 같은 물고기지만 어항에서 기르면 피라미만하게 자라고 강물에 놓아주면 대어가 되는 신기한 물고기입니다. 이를 두고 사람들은 코이 법칙이라 합니다. 주위 환경과 생각의 크기에 따라 엄청난 결과와 차이를 만들 수 있다는 코이 법칙. 자신의 무대를 어항이라 생각하지 않고 강물이라 생각하여 꿈의 크기를 키운다면 우리의 인생도 달라질 것입니다. 코이의 법칙에서 보았듯이 당신은 당신 제자들을 작은 어항에서 자라게 합니까? 아니면 수족관에서 자라게 합니까? 아니면 강물에서 자라게 합니까? 당신은 제자들을 위해서 어떤 지도를 하고 있습니까? 미래를 준비하는 학생들의 꿈은 당신을 어떻게 키워주고 있습니까? 자동차와 건설기계 가르쳤던 방법에 대해서 이야기하겠습니다. 실습 장비 부족과 많은 학생들을 교육할 수 있는 어려움을 해결하기 위해 정규 수업이 끝나면 매일 밤 10시까지 1년 내내 학교 교실과 실습장을 개방하여 생활이 어려운 학생들이 아르바이트가 끝난 후에 학교 와서 기능 연마와 공부를 할 수 있게 했습니다. 배우고자 하는 동아리 프로그램을 로테이션으로 순번을 정해서 운영함으로써 장비 부족과 학생 교육 쏠림 현상을 방지했습니다. 많은 학생들이 동아리 프로그램에 참여했고 학생들이 적성에 따라 희망하는 동아리 프로그램 수가 많아서 동시에 많은 학생들을 지도할 수가 없었습니다. 공부하는 방법을 가르쳐주고 학생들끼리 스스로 이론과 실습을 공부하는 방법을 선택했습니다. 다양한 프로젝트 수업을 실시해서 스스로 학습할 수 있는 능력을 키워줬습니다. 여러 가지 동아리 프로그램 참여를 통하여 학생들이 좋아하는 분야를 스스로 발견하고 진로를 선택하게 했습니다.
기능이 우수하고 학습이 빠른 선도 학생들을 선발해서 선도 학생이 먼저 지도했습니다. 선도 학생이 학습이 모두 끝나면 동아리 프로그램 부서별로 피라미드 형식으로 다른 학생들에게 기술과 학습을 전수시키고 기술별 자격증별로 소그룹을 만들어서 공부하게 했습니다. 취업 동아리, 기능 연계 동아리, 각종 자격증 동아리반, 뭐 자동차 정비, 농기계, 용접, 건설기계, 지게차, 굴삭기, 로더, 놀러, 불도저, 기중기, 모터 그레이더, 문서실무사, 워드, 파워포인트, 엑셀, 액세스, 포토샵, 모스, ICDL, 3D 스캐너, CAD 등의 프로그램을 만들어서 매일 밤 10시까지 14시간 동안 토요일과 여름방학 중에도 방과 활동을 이용해서 학생들을 기술을 익히게 했습니다. 그 결과 학생들에게 다 자격증을 취득하게 했습니다. 학생들이 1인당 평균 14개에서 17개를 취득했습니다. 2009년에는 11.5개, 2012년은 17.3개, 2017년은 12개, 2018년은 7.9개, 2019년은 7.7개를 취득해서 학생들 적성에 적합한 직업을 가질 수 있도록 진로 선택폭을 넓혀주었습니다. 공모에 대해서 이야기하겠습니다. 10년 전까지는 학생들이 자격증과 기술을 배우기 위해서 아르바이트를 많이 했습니다. 왜냐하면 자격증을 취득하기 위해서 많이 돈이 필요했습니다. 가정에서 기술을 배우는데 다 지원해 줄 수가 없어서 자격증을 취득하기 위해서는 학생들 스스로 아르바이트를 많이 했습니다. 이런 것이 안타까워서 10년 전부터 외부 기관에 공모를 통해서 돈을 가져왔습니다. 그래서 장학재단에 직접 편지를 했습니다. 학교 실정을 이야기하고 학생들을 지원해 주라는 내용을 편지를 보냈습니다. 2010년부터 이렇게 해서 모은 공모 금액이 63만 달러입니다. 정말 큰 돈을 공모 사업으로 받았습니다. 공모에 선정되어 받은 돈을 학생들 방과 후 활동에 모두 사용했습니다. 내가 한국에서 유명한 교사가 된 이유가 여기에 있습니다. 교육 성과에 대해서 이야기하겠습니다. 5번의 전국 고등학생 최다 자격증 취득 지도와 6번의 전국 고등학생 최다 자격증 취득을 하였습니다. 4번의 대한민국 인재상을 지도했습니다. 대한민국 인재상은 전국 고등학생 180만 명 중에서 각 분야에 뛰어난 인재 50명을 선정해서 주는 상입니다. 한국에서 각 최다 자격 증 지도 교육을 실시했습니다. 봉사활동에 대해서 이야기하겠습니다. 학생 인성 교육 차원에서 봉사활동 동아리를 조직해서 활용했습니다. 동아리 봉사활동 프로그램을 통해서 얻는 재능으로 봉사활동을 실시하여 사회와 학교 교육을 통한 인성 교육을 지도하였고 자신이 가지고 있는 재능이 쓸모있다는 사실을 학생들 스스로 체험할 수 있는 기회를 제공했습니다. 한국에서는 봉사활동을 교육 차원에서 정규 교육 과정에 포함되어 있으며 봉사활동이 매우 활성화되고 있습니다. 2005년부터 지역아동센터 370명, 양육시설 1000명의 어르신에게 봉사활동을 실시했습니다. 또한 학교에서 배운 용접으로 농어촌 고장난 시설물에 대해서 용접 봉사를 하였고 농어촌 일손 돕기도 실시했습니다. 수업이 끝난 후에 5시 이후에는 학교에서 봉사활동을 강제할 수 없고 학생 스스로 봉사활동을 실시했습니다. 재능 나눔 동아리 회원들과 동아리가 장관상 14개와 65개의 도지사상, 교육감상을 수상했습니다. 특히 대한민국 나눔 국민 대상에서는 전국 140명 수상자 중에서 중고등학교에서는 유일하게 혼자 수상했습니다. 한국에서 중고등학교 중에서 최고 동아리와 동시에 최다 봉사활동 수상 경력을 가지고 있습니다.
학생들과 소통 방법에 대해서 이야기하겠습니다. 사람의 마음을 얻는 것은 매우 어렵습니다. 학생들의 마음을 얻기 위해서는 교사가 진실된 행동을 보여야 합니다. 취업 정보, 학생들에게 도움이 되는 신문 기사 등을 스크류해서 학생들에게 보여주면서 상담을 했습니다. 인터넷이 대중화되면서부터 신문기사를 블로그에 탑재해서 학생들에게 상담을 했습니다. 학생들 적성에 알맞은 취업 공고문을 보여주면서 고등학교 다닐 때 어떻게 계획을 세우고 자격증 준비를 해야 하는지 가르쳐 주어서 목표 설정을 정확하게 해주었습니다. 만약 학생들이 목표 설정을 하면 목표 달성을 위해서 열심히 노력하고 방황을 하지 않습니다. SNS를 이용해서 학생들의 관심사를 파악하여 상담에 이용했습니다. 주중 주말 방학 때 수시로 학생들에게 전화해서 어려움을 확인하고 모르는 문제를 가르쳐 주었고 문자 메시지로 공부 시간과 내용을 확인하였으며 진로 방향을 제시했습니다. 주중에는 버스가 일찍 끊어져 집에 갈 수밖에 없는 학생들에게 문자로 공부를 확인했습니다. 1985년부터는 경제신문을 구독해서 경제에 대한 시야를 넓혀 산업 전반과 직업세계를 소개해서 학생들 취업에 도움을 주었습니다. 직업의 다양성과 진로와 개인 문제 등 많은 소통을 대화를 통하여 나태해지는 마음을 수시로 잡아주었습니다. 성공한 제자를 학교에 초빙하여 경험담 소개와 롤 모델을 제시하였으며 부모가 해주는 역할을 대신해서 멘토 역할을 했습니다. 주말에는 문자 메시지로 대화를 했습니다. 도움이 필요한 학생들은 언제든지 전화를 했습니다. 학생들에게 주말에 수시로 전화를 했습니다. 학생들의 어려움을 상황을 들어주고 공부 방향을 제시했습니다. 시간이 날 때마다 학생들과 대화를 했습니다. 학생들을 연기를 북돋는 방법에 대해서 이야기하겠습니다. 사람들은 장단점이 있습니다. 사람들은 남들보다 자기가 잘하는 분야가 하나는 있습니다. 학생들에게 장점만 칭찬해 줍니다. 장점을 칭찬해 주면 학생들이 자신감을 갖습니다. 장점 이외에도 학생들에게 칭찬의 말을 해준다. 칭찬을 하면 정말로 학생들이 자신이 잘한 줄 압니다. 학생들에게 좋은 점을 칭찬을 꾸준히 해봤더니 기적처럼 학생들이 변하는 모습을 보았습니다. 조직 운영 방법과 리더십에 대해서 이야기하겠습니다. 기업도 조직을 운영하는데 여러 가지 방법을 사용합니다. 저 또한 기업체에서 하듯이 학생들에게 여러 가지 조직을 사용했습니다. 위에서 지시하는 라인 조직과 참모를 이용한 참모 조직, 그리고 프로젝트 사안에 따라 조직을 일시적으로 운영하는 프로젝트 조직을 사용했습니다. 학생 수준, 자격증 취득 난이도, 리더십이 있는 학생 이용 등 상황에 따라서 운영 조직을 달리했습니다. 저는 학생들에게 불도저처럼 밀고 나는 보스 스타일과 설선수범하는 리더 스타일 두 가지를 적절히 사용했습니다. 교주 경험 중 학생들의 요구를 충족시키지 못해서 아쉽지만은 30년 동안 교육 경험을 세 가지로 요약할 수 있습니다. 첫째, 나는 교육 환경이 꽤 어려운 시골 학교에서 근무했습니다. 도시보다 농어촌은 생활 환경이 좋지 않을 뿐만 아니라 오랫동안 가족과 떨어져 살아야 했습니다. 둘째, 나는 많은 도움이 필요한 학생들을 교육했습니다. 내 제자들은 조부모와 이혼한 가정에서 자란 저소득층 가정 출신이라 생활이 어려워 배움에 집중할 수 없었습니다. 셋째,
내가 가르쳤던 학생들은 성적이 우수한 학생들이 아니었습니다. 물론 공부를 잘하는 학생들도 있었지만 공부 의지가 부족한 학생들이 많았습니다. 나도 교직 생활을 하면서 30년 동안 남들이 하기 어려워하는 일을 해보았습니다. 많은 도움이 필요한 학생들의 기술을 가르쳐서 인성교육을 시켜서 민주시민으로 성장하게 했습니다. 성과를 이룬 원동력에 대해서 이야기하겠습니다. 포기하지 않고 끊임없이 도전하는 도전정신이 강합니다. 변화에 잘 적응했습니다. 이것이 가장 중요한 요인인 것 같습니다. 선택과 집중을 잘한 것이 두 번째 요인입니다. 학생을 적합한 위치에 잘 투입했고 모든 자원을 집중한 점이 키포인트였습니다. 매년 학기 초에 학생들을 새롭게 만나면 언제나 암담합니다. 3년 동안 마주쳐야 하는 수많은 어려움이 있기 때문입니다. 그래도 입학에서 졸업까지 3년 동안 목표는 언제나 크게 세웁니다. 목표를 크게 세우지 않으면 학생들도 나태해지고 나도 나태해집니다. 나의 경우에서 보시다시피 모든 상황이 불가능한 상황이었습니다. 컴퓨터도 모르고 학생들을 가르쳤습니다. 모든 것은 길이 있습니다. 사람들이 방법을 찾으려고 생각과 노력을 안 할 뿐입니다. 도전하다가 난관에 부딪히면 돌아가면 됩니다. 나뭇가지는 언제나 두 개 이상입니다. 두 개 중 한 가지를 지 방법으로 선택하면 됩니다. 언제나 가지 않았던 길에 대해서 공급증과 후회는 있습니다. 목표에 도달할 수 있지만 목표에 도달하지 못할 때가 또 있었습니다. 목표에 도달하지 못했지만 목표 근처까지는 갔습니다. 만약 내가 노력을 안 했다면 성취하는 것은 아무것도 없었을 것입니다. 계획은 계획일 뿐이고 시작은 시작일 뿐입니다. 계획을 세우지 않고 노력하지 않으면 어떤 것도 이룰 수가 없습니다. 한국 발전 원인에 대해서 이야기하겠습니다. 내가 초등학교 다닐 때는 1960년대 후반 이야기입니다. 사람들이 너무나 가난해서 점심을 못 먹는 경우가 많았습니다. 미국에서 밀가루를 원조를 했습니다. 밀가루로 빵을 만들어서 학생들에게 주었습니다. 점심시간에는 많은 학생들이 수도가에 갔습니다. 배가 고프니까 물로 허기를 달랬습니다. 나도 태어나서 바나나를 먹어본 기억은 1970년대 후반인 중학교 시절이었습니다. 내가 중학교 다닐 때만 해도 한국은 잘 사는 나라가 아니었습니다. 한국에는 인적 자원 말고 아무것도 없습니다. 남들이 잠을 잘 때 더 열심히 공부를 했고 일을 했습니다. 지금은 나의 경우 75인치를 포함한 세대 TV를 소유하고 있고 자동차 두 대, 냉장고 두 대 등 풍요로운 생활을 하고 있습니다. 1950년 남북전쟁이 일어나서 폐허가 된 상태에서 집도 공장도 아무것도 없었습니다. 아무것도 없는 곳에서 현재 한국의 발전된 모습이 변했다면 한국은 어떻게 했을까 상상해 보십시오. 어느 날 한국의 모습이 되기까지 70년 동안 한국은 앞만 보고 달려왔습니다. 지금도 한국 학교에서는 밤 10시까지 공부하는 곳이 많습니다. 한국의 발전이 하늘에서 뚝 떨어지는 것은 아닙니다. 내가 근무했던 곳 옆에는 포항제철이라는 곳이 있습니다. 철을 생산하기 위해서 사용하는 철과 석탄은 외국에서 수입해 옵니다. 단일 공장으로 세계에서 가장 크고 생산성도 세계 제일이고 자동화가 이루어져서 근무하는 사람들도 많이 없습니다. 철을 생산하기 위한 자원 중에서는 한국에 있는 것은 사람뿐이었습니다. 한국의 발전은 오직 사람의 힘으로 발전시켰습니다. 지금도 한국 사람들은 대부분 매우 성실하고 노력하고 열심히
자기 일에 전념합니다. 이것이 국가 발전의 원동력이 되었습니다. 고스펭귄은 모두가 머뭇거리며 눈치를 볼 때 바다에 제일 먼저 뛰어드는 펭귄을 의미합니다. 현재의 불확실성을 넘어 용감하게 도전하는 선구자를 의미합니다. 새로운 아이디어나 기술력을 가지고 새 시장에 과감히 뛰어드는 사람이나 기업을 말합니다. 바다에는 펭귄의 먹잇감도 많지만 바다 표범과 같은 펭귄의 적도 많습니다. 거스트 펭귄은 위험하고 불확실한 상황에서 다른 펭귄의 참여와 도전을 이끌어내는 역할을 합니다. 더 발전되고 잘 살기 좋은 세상을 만들려고 펭귄, 버스트 펭귄처럼 도전하는 당신을 적극적으로 응원합니다. 감사합니다.